চন্দ্রগীতি সংস্থার থৌরাঙে ব্রজকুমার সিংহ পচা ওঝার নিঙে জরম তিথি আজি হিঙ্গালাত কৃষ্ণনগর গাঙে থৌরাং করানি অসে। পুলদেশে গিরিগিথানি হাবিরে আমি ভক্তি শ্রদ্ধা জানিয়ার। আজিকার আমার মুখ্য অতিথি গিরক শ্রীযুক্ত ননীগোপাল সিংহ, প্রাক্তন অধ্যক্ষ আকাইডোম higher secondary school গিরক আহেদেসে, আমি গিরকরে দুহান আহান কথা মাতানিকা বুলিয়া আমি গিরকরে হেইচা জানিয়ার। গিরক আহেদিক। অফ করাই তো। না, না। পুলদেশী আজিকার এই পুণ্যতিথি লগ্নে ভাবক বৈষ্ণব, ব্রহ্ম সম্প্রদায়, ক্ষত্রিয় সম্প্রদায়, আজিকার দিন এহান এমন দিন আহান যে গিরকর নিংসিং অনা, নিংসিং অর্থাৎ অতীতে যেতা অয়া গেছেগা, উতা আখুলা গয়ৌ বালা, হাব্বে তিলয়াও বালা, তার পুণ্যকীর্তির অযাচিত কর্মপদ্ধতির অনুসরণ করানি উহানর নাং নিংসিং। আজি ব্রজকুমার ওঝা গিরক ডাঙর বিশাল পাগল, যেগর চলন নাংহান পচা বুলতারা। পঞ্চ বিষ্ণুপ্রিয়ার ভিতরে আমার ইমার ঠারর এলা, ইমার ঠারর ভাষাগত তত্ত্ব তথ্যল বৈষ্ণবীয় পদ্ধতিহানরে সামাজিক ক্ষেত্রে বৈষ্ণব বাংলা গীতির বদলে আমার ঠারে রূপান্তরিত করিয়া পইলা যে পদক্ষেপহান নেনা পারেছিলা, ও অজালকয়ুতা আজি নিংসিং অয়ার মনে পড়ে। পচা ওঝা, বাসকাল টিলার সুনানি ওঝা, বারো প্রতাপগড়ে আমার আরাক ওঝা আছে, গদাই ওঝা। এরে তিনগো ওঝালোকে আমার মণিপুরী বিষ্ণুপ্রিয়া ঠারর বৈষ্ণবীয় পদ্ধতি হাব্বির মুঙে থাইয়া এহানর অনুবাদ করিয়া এতা স্থাপনা করেছিলা। বাসকালীলার সুদেনা সিংহ গিরক আমার ঠারর বৈষ্ণব পদাবলী লেখাত নিয়ামপারা নামি দামি যেগর নাম বিষ্ণুরুম বুলিয়া। আজি যে ঠারহানর, যে আমার ঠারর এলার শেষে বিষ্ণু ইকরা থাইতই ও এলাহান বাসকালীলার সৈতন্যা করার এলাহান। লগে মি নিজেও প্রায় 3000 বিষ্ণুপ্রিয়া মণিপুরীর বৈষ্ণব পদাবলী কবিতা এলা ইকরেছু। উতালো গদেই কাকার ঘরে, পচা ওঝার ঘরে বা সোনালী খুড়ার ঘরে অনেক দিন এতালো আলাপ আলোচনা করে সানা করিয়া ও মাতৃভাষার বৈষ্ণব পদাবলীর ভাণ্ডারও সম্ভার করানির চেষ্টা করানি অসিল। আজি ও পচা ওঝা নেই, যে ওঝা গিরক তার নিত্যকর্মে পাঠশালার ওঝাগ শিক্ষক আগ, লগে জাতীয় সংহতি, জাতীয় তত্ত্ব তথ্যে, জাতীয় সাংস্কৃতিক অনুষ্ঠান এহান পুষ্ট করানির ঠৌরাঙে তানু হাব্বিতা বেলিয়া এসাদে যে চারিবারাদে হত করে হত করে চেপ্টা করিয়া পাল করে পারেছিলা। আজি ও ওঝা নেইল তানুর কর্মপদ্ধতি আজিকার দিন এহান আমি নিংসিং অয়ার। যে গদেই ওঝা, যে পচা ওঝা, যে সুনানি ওঝাই ফাগনার এলা দিলা বুললে, যাতে আনোর হাব্বিতি লইলাম, নুয়া নুয়া তত্ত্ব তথ্যল উপেইমা, নুয়া নুয়া বৈষ্ণবী অলাদানি বুলি, গোচারণ, দিনর সজ্জাক, রাতিকার সজ্জাক, বাসক, বারো রাস, এতা হাবির যেতা পলখেই খেইকরে খেইকরে যেতা এলা দিয়া গেলাগা, আজি পঞ্চ বিষ্ণুপ্রিয়ার হাব্বি স্থানে উতা এবাকাও ঠাং ঠাং অইলে উতা জিংতাই আছে। আজি পুলদেশী বৈষ্ণবর মুঙে আজি কথা দুহান মাতানি মনাউরি। পইলা ঔ অজাগিরকর চরণ কমলে মুহুর মুহুর ভক্তি কাত করিয়া আমার জাতীয় সংস্কৃতির গজে কথা দুহান মাতানির খৌরাং আহান থাইল হান্তে চেইবাং। জাতীয় সংস্কৃতি বুলতে আমি কিতা হারপেয়ার? পইলা হারপেয়ার জাতহানর নিজস্ব ফিজেত, জাতহানর নিজস্ব ব্যবহার, জাতহানর ধর্মগত দিক এবং তার কর্মপদ্ধতি, যেতালো পৃথিবীর অন্যান্য জাতর মুঙে মানুয়ে দেহিয়া হারপানি, এগো অমুক জাতহানর মানুগো। আজি আমি অতি দুঃখের ব্যাপার, আজি আমার জাতর হাব্বি জিনিস আমি নিজে লাই লাই পাহুরে যারগা। চেইবাং কিত্তাহান নুয়ারিয়া মানুর মুঙে হুদ্দা আটিয়া থানাহানেই আজি আমার জাতহানর হাবিত্ত ডাঙর পরিচয়হান অর। জাতীয় সংস্কৃতির প্রবহমান গতিবিধি এবাকা রুদ্ধ অসে। আজি মহাকবি রবীন্দ্রনাথ ইকরতে ইকরতে অধম জাতহানর গজে উল্লেখ করিয়া মাতেছিল, যেবাকা তা সিলটে আছিল, সিলটে রাসলীলাহান চেয়া যানার পিছেদে চারিহান লাইনর কবিতাহানি করেছিল। কিতা বলেছিল বুললেতে, যে নদী হারাইয়ে স্রোত চলিতে না পারে, সহস্র শৈবাল ধাম বাঁধে হাসি তারে। যে জাতি জীবন হারা অচল অসার, ধীরে ধীরে বাঁধে তারে জীর্ণ লোকাচার। বৈষ্ণব গিরিগিথানি, আজিকালিকার উঠন্তি শৌশুমারা, যুবক, যুবতী, বেইবুনি, আজি এই শুভ মুহূর্তহানাত হাবিরে মি এহান নিংসিং করানি মনাউরিতা, গাঙঘরর কোন রকম চলে নুয়ারতারা মানুয়ে জাত এহানর কর্মপদ্ধতি, সাংস্কৃতিক পদ্ধতিহান রক্ষা করানিকা বুলিয়া যেতা যেতা ঠৌরাং করেছি, কোন রকম লেরিকুলা, কোন রকম ইশালপা, কোন রকম ডাকুলা, এ কোন রকম এতালো এবাকা জিংতাইয়া থাই। যেতা হুত্তুমে খানি শিক্ষা দীক্ষায় আগুইয়া যেতা ছিলাতা আজি আমি গাঙর বেলিয়া টাউনর কোনে কাঞ্চেলে শহরতলিত গিয়া ঘর করলাগা। আমার হিঙ্গলা, প্রতাপগড় তথা বরাক ভ্যালির প্রত্যেক টাউনর কোনে কোনে আছি আমার বাঙাল জাত এহানর হাব্বি পথ পরিক্রমা করিয়া মি হাব্বি মিটিং হাব্বি নমুনার অন্তত পক্ষে নিজেও খানি আহান লেরিক দেনার তথ্য তথ্য আহান লগে আসে হান্তে যেপেই যেপেই গীতা পাঠর উপেই গেলুয়া কৌরি চাউরি উপেই গর দুগই তিল নেই, গরাগর মানু আগই লাগার গরর আগর লগে নাটক করার, এসাদে গৃহ বিবাদ, যেবাকা সমাজ এহানর কোনে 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 এমন নমুনায় সেই অবশ্যই বেইবুনির ভিতরে বেইবুনি প্রেম নেই, নিজর জিনিসহানরে নিজে থ নুয়ারলাং, যে জাতহানর সংস্কৃতি জরম অনার 6 দিনেত্ত করিয়া দশবিধ সংস্কার, বিয়া, লুহং, হাব্বিতা লইকরিয়া মরানি, মরানির পিছেদে শ্রাদ্ধ, সম্বৎসরি, তীর্থত যানা, লগে অন্যান্য যেতা সাংস্কৃতিক অনুষ্ঠান থাই, সেনানাম, অধিবাস, এতা আমার সংস্কৃতির ভিতরে পড়ানির কারণে আমার জাত এহানর যে সামাজিক গতিবিধি অন্য জাত আহানর সামাজিক গতিবিধির লগে তিল নেই। এবং আমার কাদাবারাদে অন্যান্য জাত আছি, যেমন বাঙালি বেইবুনিতা তানু নিজর গরগই, নিজর সমাজহান, নিজর গরাকগই, নিজর সিংলুপা, তানু তা যেহান মনে তুই করতই, কিন্তু আমারতাতে ঔহান নাগই। আজি আমার হুত্তুমে জিনিস খানি নিয়ামপারা পাহুরিয়া, নিয়ামপারা পিছেদে বেলেয়া, আগুইয়া, হাব্বি জাকারা জাকারা বেলা বেলা গেলাংগা, নাগই ঔহানিরে হাইয়ানি বুলিয়া ধরে আনিও করলাং, এবাকা কিতা বারা দিন আহান, নিজে বাকা মোর স্কুলে হায়ার সেকেন্ডারি প্রিন্সিপালগো আছিলু, আজিতে রিটায়ার্ড অসু। তিনকালর মোর কোনো ছাত্র আগো মিলিটারি সমাজে উগর হাব্বি জাতর অ্যানুয়াল ফেস্টিভ্যাল আহান ডিফেন্সে অর্গানাইজ করেছি। সবেগো আখুলাগো কিত্তাহান করে নুয়ারিয়া মোরে ফোন করলো। স্যার, এমন আহানাত পড়লু মি স্যাররে ডিগল হামাদুরি, আমার জাত এহানর সংস্কৃতি কিসাদে মি কিতা করতুতা বুলিয়া যাবাকা। কাদে কাদে মোরে কলো, মি মাতলু, এই হুন, ডর না পেইস, তি নিশ্চয় কনাককালে নিয়ামপারা রাখাল দেহেসত, ইশালপা ডাকুলার ফাংনা চাই চলন দেহেসত, দুয়ারর চলন দেহেসত? হাই দেহেসু স্যার। তাহলে ডর না পেইস। ফেইচুমহান হপ্পা করে পিদিস, তর উপেই ভুল শুদ্ধ বুলিয়া তোরে মাথা কোনো নেই, যেহানর কা বুলিয়া তি তোর নামসাগো পিদিয়া, সংস্কৃত উচ্চারণ ভুল অয়া থাক, শুদ্ধ অয়া থাক, যেহান তি দেহা পারতেই, ওহানেই হাই। হাই স্যার, হবা অইল বুলিয়া। 2 দিন 3 দিন খানি খানি চেষ্টা করেছে, হুত্তুমে দিন ওহান কৃষ্ণ অভিসারর হব্বা এলাহান দিয়া নাচাহান মনে মনে অনুধাবন করিয়া, তা যেবাকা নাচাহান দেছে কৃষ্ণর অভিসারর নাচাহান। ওহানলো আস্তা যত ধরনের হাব্বি জাতর সংস্কৃতির গজে অভিসারিকা শ্রীমতী রাধিকার লগে কৃষ্ণ অভিসারর সম্পর্কযুক্ত ঔ ড্যান্স ওহান নাচাহান দেহইয়া, ঔদিন তা হাব্বি গজসে হারপেয়া মোরে খবর বাগিল। ঠিক উসাদে দেশকাল পাত্র অনুসারে আজি আমারে যদি আমি নিংসিং নায়ার, আমার জাত এহানর গতিবিধি যদি খানিহান নিং না করিয়ার, পরবর্তীকালে এতা হাব্বি আপ্পানে মাঙয়া যিতইগা। এহান মাত্তারা যদিও, কিন্তু মোর অনুমান আইতারা উঠন্তি শৌসুমারা এতাই আধুনিকতার কাছে যতটুকু আগুয়াছি, তানুর ভিতরে যদি সামাজিক গতিবিধি, সামাজিক অনুপ্রেরণা এবং সমাজর কার্যকলাপর ধারা যদি খানিহান তানুর ভিতরে দে মিটিং করে করে, এক করে করে, অর্গানাইজ করে করে যদি আমি তানুর ভিতরে ভাব করাতে পারিয়ার তাইলে যুগধর্মের উপযুক্ত দেশকাল পাত্র অনুসারে যেহান থক উহান করলে আজিকালিকার যেতা যেতা আমার সমাজে মাথকুতা পালন না করে জরম অইতই। আগেকার ডাকুলা ইশালপার ঢৌনা, এবাকা নিয়াম পারা ডাকুলা ইশালপা নিকুলতারা, নিকুলবে এপাই ডাক বারাকুরা নিকুললা। এমনকি মণিপুরর ভিতরে যেতা ডাকুলা ইশালপা আছি, আমার হিঙ্গালা প্রতাপগড় ডাকুলা ইশালপা, কাছাড়র ভিতরে তো যেতা নিকুললা মণিপুরর লগে সমানভাবে আগুইয়া নিকুলা নিকুললা যেহানর কারণে। যদিও আমি মানিয়া মাতিয়ার যে আমার সংস্কৃতিহান মাঙনি পড়তে জানা কিতা, না, না, মাঙইতইতা নাগই। মাঙনির কোনো সুযোগ নেই। করে কুরা নেইয়া, উহান খানিহান যেমন ধীর স্থির গম্ভীর অসে, উহানরে জাতীয় চেতনাহান বড়া দেনা, জাত এহানর সংস্কৃতি কিতা কিতা করলে কিহান অইতই, উহান হবা করে আজিকালিকার উঠন্তি শৌসুমারার ভিতরে দিয়ে বড়া দিয়া, হাব্বির ভিতরে উপস্থাপনা করে পারলে আজি আমার জাতর সংস্কৃতিহান জিংতা অইতই। কোনে কোনে গাঙে গাঙে ঘরে ঘরে এলাকা হিঙ্গালা প্রতাপগড়র ভিতরে সিংলুপ বুলে বুলে একাদশী প্রধান যে সিংলুপ বংশী, উতার ভিতরে জাতীয় সত্তা, জাতীয় চেতনা, জাতীয় উন্মেষ, জাতীয় সংস্কৃতির কোনো লক্ষণ নেই। হুদ্দা কতগুলি তিল তিল মিটিং করে করে একাদশী পালন করে করে এক জাতীয়তাবাদ যেতার থানার ভিতরে নেই, উতার ভিতরে জাতীয় সংহতি কোনোদিন আহে নারে। আজি লমাইয়া সময়হানাত যে যাগো নিজর ইমার ঠারলো তার পড়ুয়া হঙকরে হঙকরে বাংলাদেশ, ত্রিপুরা, মণিপুর, কাছাড়, হিঙ্গালা, প্রতাপগড়, জাপিরবন, আমেরিকা পর্যন্ত যেপেই যেতা আসি, উতা হাব্বি অর্গানাইজ করে করে আমার ঠারর, ইমা ঠারর এলালো বৈষ্ণব পদ্ধতিহান ঠৌরাং করানিয়া করিয়া প্রতিষ্ঠা লাভ করেছে। ও অজাগিরকর আজিকার পুণ্যতিথিহানাত পরদেশী বৈষ্ণবর হাবিরাং এহান মি অনুরোধ, হেইচা থনা মনাউরি, হাব্বিয়ে যেন তিলয়া পাহুরিয়া গেছিগা যে সংস্কৃতি, উতারে নুয়া করে মিটিং করে করে কিসাদে কুংহান করলে আমার জাত এহান জিংতা অইতাঙাই, উহান খালকরিয়া নুয়া করে বারো অর্গানাইজেশন অনুষ্ঠান করানি, অকরানি। আহের উঠন্তি, যে উঠিয়া আইতারা গাঁওর পেই পুরিয়ালি সবে তারে কিসাদে জাতীয় সত্তার চেতনা বাড়াতে পারানি, এতা অর্গানাইজেশন করানিকা বুলিয়া নুয়া করে যদি কোনো পদক্ষেপ নেনা অর, মি আজি হাব্বির মুঙে মাতিয়া যাউরিগা, মোর যতটুকু দরকার ততটুকু মি আপ্রাণ চেষ্টা করতু, কাম করতু। এবং আজিকার এই পুণ্যতিথি লগ্নে ইমার ঠারর এলাকা নুয়া করে বারো কুনে কুনে জরমক, আজি মহাসভার সাংস্কৃতিক ব্রাঞ্চগো, স্টুডেন্টস ইউনিয়নর যত কিছু আছে, সেইবাং হুনাইতা নীল অজা, কালাসেনা অজা, এসাদে করে অজালোকে ইশালপা, ডাকুলা রাজধারী অজা, কোবা অজা, নরোত্তম অজা, লালবাবু অজা, এসাদে করে করে যে জাতহানর উপযুক্ত মর্যাদাশীল অজালোকে তাই তানু হাবি গেলাগা, তানু কিন্তু কীর্তন থদিয়া না গেলাগা। থদিয়া না গেলাগা এ অর্থে এবাকাও যেইবাং আমার জাত এহানর হবা নামি দামি মানু আগো দৌড়িলে, উগর কুষ্ঠিহান থনা না করে, ফটোহান পেয়া থনা না করে, পুরে দিয়ে বুলিয়া হাবি দিয়ে যারা। যেহানর কারণে আজি চৌকিদারি ট্যাক্সর কাগজ আহান কোনো জাত আহানর, কোনো জাতর গরাগত নেই। আজি এনআরসির হাবিত্ত ডাঙর জিনিসহান চৌকিদারি ট্যাক্স, উহান পেয়া আমার জাতর কোনো আগর করে নেই। হাবি সাথে মেলাতে মেলাতে। যেহানর কা হাবিরে অনুরোধর তরফেত্ত হেইচা থবি ইত্যাদি। আজি হাবি তিলুয়া, পাহুরিয়া, বেলিয়া আসি জাত এহানর কিতা কিতা, উতা হাবি কালেকশন করি, উতা হাবি কালেকশন করিয়া, উদীয়মান যুবক যুবতীর ভিতরে জাতীয় সত্তার ভাব করাদিক, উহানর কা বুলিয়া, আজিকার এই কর্মহানর অনুষ্ঠান করেছি চন্দ্রগীতি সংস্কৃতি সংস্থা ও সংস্থাগুলো নিয়ামপারা ধন্যবাদ জানাবি। আজিকার এই পুণ্যতিথি লগ্নে পাহুরিয়া গেছিগা সাংস্কৃতিক অনুষ্ঠানের প্রধানা ও অজাগিরকর জন্মতিথিহান পালন করি হাব্বির ভিতরে নুয়া নিংসিংর ভাব, ভাবনা, জাতীয় সত্তা, জাতীয়তাবাদর যে ঠৌরাং জিংতা করানির চেষ্টাহান করেছে, উহানর কা বুলিয়া পুলংশ্রী বৈষ্ণবরাং এহান অনুরোধ জানাবি। লেইতেগা আজিকার এই অজাগিরকর চরণ কমলে যাতে হমাদিক হাবিয়ে হমাকাত করি যাতে জাতীয় সত্তা তানুর তানুর আশীর্বাদে নুয়া ইয়া হাবির ভিতরে জন্ম। এতা বুলিয়া আজিকার পুলংশ্রী বৈষ্ণবরে আজিকার সভার সভাপতি অজাগিরকরে, তার পিছনে বামুন বৈষ্ণব যেতা হাবি তিলসি, বিশেষত আজিকার সংস্থার মাধ্যমে পুলংশ্রী যুবক যুবতীর ভিতরে আজিকার জাতীয় সত্তার নব উন্মেষ অনার খৌরাঙে চন্দ্রগীতি সংস্থারে অজস্র ধন্যবাদ জানাইয়া মোর বক্তব্য আজি আমি হাবিয়ে মাতেইলা। বৈষ্ণব গিরিগিথানি, আজি হাবিয়ে তিলুয়া, পাহুরিয়া, বেলিয়া আসি জাত এহানর কিতা কিতা, উতা হাবি কালেকশন করি, উতা হাবি কালেকশন করিয়া, উদীয়মান যুবক যুবতীর ভিতরে জাতীয় সত্তার ভাব করাদিক, উহানর কা বুলিয়া, আজিকার এই কর্মহানর অনুষ্ঠান করেছি চন্দ্রগীতি সংস্কৃতি সংস্থা ও সংস্থাগুলো নিয়ামপারা ধন্যবাদ জানাবি। আজিকার এই পুণ্যতিথি লগ্নে পাহুরিয়া গেছিগা সাংস্কৃতিক অনুষ্ঠানের প্রধানা ও অজাগিরকর জন্মতিথিহান পালন করি হাবির ভিতরে নুয়া নিংসিংর ভাব, ভাবনা, জাতীয় সত্তা, জাতীয়তাবাদর যে ঠৌরাং জিংতা করানির চেষ্টাহান করেছে, উহানর কা বুলিয়া পুলংশ্রী বৈষ্ণবরাং এহান অনুরোধ জানাবি। লেইতেগা আজিকার এই অজাগিরকর চরণ কমলে যাতে হমাদিক হাবিয়ে হমাকাত করি যাতে জাতীয় সত্তা তানুর তানুর আশীর্বাদে নুয়া ইয়া হাবির ভিতরে জন্ম। এতা বুলিয়া আজিকার পুলংশ্রী বৈষ্ণবরে আজিকার সভার সভাপতি অজাগিরকরে, তার পিছনে বামুন বৈষ্ণব যেতা হাবি তিলসি, বিশেষত আজিকার সংস্থার মাধ্যমে পুলংশ্রী যুবক যুবতীর ভিতরে আজিকার জাতীয় সত্তার নব উন্মেষ অনার খৌরাঙে চন্দ্রগীতি সংস্থারে অজস্র ধন্যবাদ জানাইয়া মোর বক্তব্য আজি আমি।